춘천에서 구들방에 잠자다가 소방관 2명이 사망한 사건이 있었습니다. 근데 그 내용에 보면은 그 유수 KBS에서는 그 하목보일러라 이렇게 설명을 했고, 그 종합연합뉴스에서는 하목난로다 이렇게 평가를 했습니다. 제가 볼 때도 이것은 그 하목 보일러가 아닌 것입니다. 보일러라 하면은 순환 펌프가 있어야 되고 열 교환을 해가지고 그 난방하는 것이라 하목 보일러가 아니고 이 하목 난로입니다. 하목 난로에다가 그냥 벽난로라든지 하목 난로에다가 구들방을 접목한 것이다 이렇게 보면 되겠습니다. 하목 난로와 온돌방 또 구들방, 구들침대 이런 것이 아주 그 위험한 것입니다. 근데 직접 제가 가보지는 않았지만은 아궁이는 이렇게 생겼고, 그러면 굴뚝은 이렇게 뭐를 가려놨는데 여기가 연기 배출기가 있는가는 그 가보지 않아서 몰랐는데 좀 뭐를 덮어 씌운 거 보니까 비가 들어가지 않게 이렇게 만든 건데, 여기 녹물이 있는 거 보니까 사용한 지가 좀 오래되지 않고 설치한 그 시기가 좀 오래된 것 같습니다. 근데 가장 중요한 것은 이 출입문, 구들방의 그 출입문을 보면은 그 밑바닥이 보통 보면은 그 구들방 방바닥이 되는 것입니다. 그래서 이 지면에서 기단이 한 10cm, 항토 벽돌이 그 높이가 20cm 표준이니까 하고 또 이 10cm 하면은 총 높이가 한 40cm 정도밖에 되지 않는다 이렇게 제가 볼 때 평가가 됩니다. 그러면은 이 방바닥 높이하고 여기가 이제 보일러를 이렇게 설치했는데, 보일러란다 난로를 설치했는데 이 난로의 그 높이와 방바닥 높이가 비슷한 것입니다. 그리고 이 사고가 난 그 뒤에 전문가들이 모여서 이렇게 그 평가를 하는 것을 봤는데 이 하목 보일러 자체가 문제다 이런데 그 하목 보일러가 아닌 것입니다. 그리고 또 한 사람은 안전수칙을 잘 아는 그 구급 대원이다 했는데, 구급 소방관이라 하더라도 구들방이라든지 난로라든지 이런 그 구조나 기능에 대해서는 잘 모를 수도 있는 것입니다. 그리고 또 한 사람은 그 하목이 그 소나무라든지 참나무가 아니고 합성목에서 일어날 수도 있다. 근데 이렇게 뜬구름 잡는 그런 이야기를 많이 하고, 또 나무가 다 탔는지 꼭 확인하고 자야 된다. 또 심전에는 환기를 시켜야 된다. 또 경보기가 설치가 돼야 된다. 이런 일반적인 그 상식적인 것을 말하는데 제가 볼 때는 그런 것이 아니고 이 높이, 그러니까 그 난로와 방바닥의 그 높이 문제가 있는 것입니다. 그래서 불이 잘 들어가지 않는 것은 구조적으로 놓은 구들방이다. 그래서 일반적으로 요즘 그 벽난로에다가 구들방을 접목한 그런 형식으로 농막이라든지 구들방을 놓고 있는 사람들이 들어 있습니다. 이 자료도 보면은 드럼통에다가 그 화실을 만들고 여기에서 이제 난로도 되면서 열이 구들방으로 이렇게 들어가는 그런 그 모양으로 놓은 것입니다. 그래서 이 난로에다가 구들방을 접목해 가지고 또 구들 침대를 접목해 가지고 이렇게 좁은 방에 이렇게 사용하는 것은 대단히 위험하다. 국내에서도 이런 그 형식으로 놓는 분들이 들어 있는데, 사람의 그 생명을 담보로 하는 그 이러한 행위는
옳지 않다 이렇게 강조할 수 있습니다. 그리고 이런 것은 난로를 만들어 가지고 안에다가 열교환 장치를 해 가지고 온수를 사용하는 그런 것은 유용한 것입니다. 더군다나 좁은 방이 아니고 보일러실이라든지 부엌이나 거실에 이런 장치를 한다면은 사용하는데 별 문제가 없다. 또 이런 것도 좁은 방이 아니고 부엌에 이렇게 난로형으로 해가지고 이 불이 구들방으로 들어가게 하는 이런 형식도 사용이 가능하다. 그런데 춘천에서 사용한 이 하목 보일러 형식으로 이렇게 만들었다는데 이 하목 보일러가 아니고 이건 하목 난로다. 난로라든지 벽난로를 이용해 가지고 구들 침대라든지 벽난로를 이용해 가지고 온돌방, 구들방 이런 접목한 것은 대단히 위험하다. 그렇게 할 수 있습니다. 그래서 제가 이것을 세밀히 관측을 해보니까 처음에는 함실 아궁이를 만드는 것입니다. 보면은 이거 조립식인데 함실 아궁이를 만드는데 이 윗입술이 구들장 한 장을 이렇게 내 가지고 이 함실 아궁이를 만드는 것입니다. 예. 근데 함실 아궁이를 만들고 그 다음에 조립식 벽체라 화재의 취약점을 알은 것입니다. 이것이 조립식인데 조립식에다가 함실 아궁이를 만들다 보니까 그 안에서 불을 지피면은 샌드위치 판일 사이에 스티로폴이 있기 때문에 이거는 화재에 아주 민감하고 화재가 났다면 불을 끌 수 없는 것입니다. 그래서 이 주인이 내가 볼 때는 다시 밖에다가 드럼통으로 난로 형식으로 이제 불을 지피는 이것을 만드는 것입니다. 그래서 드럼통으로 노출형 난로를 만들어 가지고 화실을 사용했다 이렇게 볼 수 있는 것입니다. 근데 여기서 문제가 되는 것은 여기에 이제 아궁이 높이라든지 여기가 아궁 높이인데 아궁 윗입술 높이인데 밖에다가 이 난로를 만들다 보니까 여기보단 더 높게 만드는 것입니다. 그래서 이 높게 만든다면 불은 오르는 성질이라 GL과 FL을 그러니까 구들 아궁이의 밑바닥과 또 방바닥의 높이의 이 차이가 별로 없기 때문에 사고를 난 것이다 이렇게 볼 수 있는 것입니다. 그래서 실내에 벽난로에다가 구들 침대 이런 사용은 대단히 위험해서 사용하면 되지 않는다. 그래서 거실에서 벽난로를 이용해 가지고 구들 침대 사용은 가능하지만은 좁은 실내에다가 벽난로 플러스 구들 침대 사용은 위험한 것이다. 그리고 아무리 유용해서 만든다 하더라도 연기 배출기를 사용한 구들방은 그것은 대단히 위험한 것이다. 기계라는 것은 언제 고장이 날 줄도 모르고 또 날마다 연기 배출기를 사용하고 또 끄고 하는 그런 것은 자칫 잘못하면은 끄지 않을 때는 위험한 것이다. 그래서 연기 배출기 사용이라든지 좁은 방에서 벽난로를 이용해 가지고 구들 침대나 구들방을 사용한 것은 이거는 사용하면 되지 않는다 이렇게 볼 수 있는 것입니다. 그래서 제가 저에게 구두를 비우고 자기 집에서 실제로 이렇게 구두를 놓은 사람들의 동영상을 한 편 소개하겠습니다. 이렇게 아궁 밖에다가 이렇게 불을 지피도 불이 역화되지 않고 구들방으로 잘 들어가는 이런 형식으로 구두를 놓는다면은 설사 구들방에 틈 사이로 연기가 조금 스며 나온다 하더라도 배출이 잘 되기 때문에 사고로 이어지는 일은 드물다 이렇게 이야기할 수 있습니다. 그래서 첫날 이렇게 구두를 놓고 불을 지피도 연기가 그래 많지 않습니다. 근데 날마다 불을 지핀다면은
이 아궁이에서 건조되고 또 구들방이 말란 입장에서는 나중에 그 연기로 배출되는 그 굴뚝으로는 연기가 보이지 않을 정도로 잘 나와야 된다, 이렇게 볼 수 있는 것입니다.